ކޮންމެ އާ އަހަރަކާ ކުރިމަތިލަނީ ފޮނި އުއްމީދުތަކާ އަޒުމެއްގަ. އާ ހިތްވަރަކާއެކު އާ ލަނޑުދަނޑިތަކެއް ހާސިލްކުރަން. ނަމަވެސް، 2020 ވެގެން ދިޔައީ މިފަދަ ހުރިހާ ކަމެއް މަޑުޖައްސާލަން ޖެހުނު އަހަރަކަށް. އުއްމީދުތައް، ހުވަފެންތައް، ލަނޑުދަނޑިތައް އެއްފަރާތްކޮށްލަން ޖެހުނު ދަތި، ހިތްދަތި އަހަރަކަށް. އެންމެ އެކަތިގަނޑަކަށްވެ ކުރި އަދި ކުރަމުންދާ މަސައްކަތްތަކުން އުއްމީދީ އާ އަހަރަކަށް މިވަނީ މިސްރާބު ޖަހާފަ. އާ އަހަރެއް. ނަމަވެސް އެ އުއްމީދުތައް، އެ ހުވަފެންތައް، އެ ލަނޑުދަނޑިތައް ހާސިލްކުރަން މިތިބީ ކެތްމަދުވެފަ. ކޮންމެ ފިޔަވަޅެއް، ކޮންމެ ހަރަކާތެއް، އޮހޮރިގެންދާ ކޮންމެ ދާތިއްކަކީ ކާމިޔާބަށް ވާސިލްވުމަށް ލިބޭ އިތުރު ބާރެއް، ހިތްވަރެއް. އުއްމީދީ އާ އަހަރަކަށް މަރުޙަބާ.